ప్రైజ్ ది లార్డ్ అండి. అందరికీ యేసయ్య అతి పరిశుద్ధ నామంలో మీ అందరికీ నా హృదయపూర్తి వందనాలు తెలియజేస్తున్నాను. రెండవ రాజుల గ్రంథము 20వ అధ్యాయం ఒకసారి చూద్దామండి. సెకండ్ కింగ్స్ చాప్టర్ 20. ఆ దినములలో హిజ్కియాకు మరణకరమైన రోగము కలుగగా ఆమోజు కుమారుడగు ప్రవక్త అయిన యెషయా అతని యొద్దకు వచ్చి, నీవు మరణమవుచున్నావు, బ్రతకవు కనుక నీ ఇల్లు చక్కబెట్టుకొనమని యెహోవా సెలవిచ్చుచున్నాడని చెప్పగా, ఇన్ దోస్ డేస్ Hezekiah became sick and was at the point of death. And Isaiah the prophet, the son of Amos, came to him and said to him, Thus says the Lord, set your house in order, for you shall die, you shall not recover. Chinna ప్రార్థన చేసుకుందాం. Heavenly Father, we thank you for this time, Lord. I pray that you speak to each and every one of us, enlighten our hearts, enlighten our eyes, Lord. And I pray, Father, Lord, comfort, strengthen, Lord, each and everyone. Speak to us, Father. We give you glory and honor. In Jesus' name I pray. Amen. ఇక్కడ ఆ దినములలో హెజ్కియాకు మరణకరమైన రోగము కలుగగా ఆమోజు కుమారుడు ప్రవక్త అయిన యెషయా అతని యొద్దకు వచ్చి, ఏ దినములలో, ఆ దినములలో అంటే ఇన్ దోస్ డేస్ ఎట్లాంటి రోజులు అవి, వాట్ కైండ్ ఆఫ్ డేస్ వర్ దోస్? ఇఫ్ యూ రీడ్ చాప్టర్ 19 అధ్యాయం కనుక చూస్తే, చాప్టర్ 18 God gave us amazing victory to Hezekiah. Amazing victory. Victory from enemy kings. చాలా గొప్ప విజయాన్ని ఇచ్చాడు. A great triumph. Those were the happiest days of his life. చాలా గొప్ప సంతోషకరమైన దినములు అవి హెజికియాకి. If you look at Hezekiah's life, Hezekiah was the son of Ahaz, King Ahaz. Ahaz రాజు యొక్క కొడుకు, and he was a wicked king. తండ్రి ఏమో భయంకరమైన దుర్మార్గుడైన రాజు. He brought all the idolatry into the Israelites, into the ఇజ్రాయెల్ దేశంలో, యూదా రాజ్యంలోకి భయంకరమైన విగ్రహారాధన తీసుకొని వచ్చాడు తన తండ్రి. దేవుడి నామానికి అవమానం తీసుకొచ్చిన రాజు. కానీ హెజికియా ఏం చేశాడంటే, let me talk to you about the background of Hezekiah. Hezekiah, you know what he did when he became the king at 25 years of his age. చాలా యవనస్తుడిగా తను రాజు అయ్యాడు. When he became king, he brought a great reformation. చాలా గొప్ప రెఫర్మేషన్ తీసుకొస్తాడు. ఏం చేశాడంటే, he has broke down the idol altars అన్ని విరగొట్టేశాడు. టెంపుల్ ని ఓపెన్ చేశాడు. he opened up the temple and then he brought ఆ టెంపుల్ ని క్లీన్ చేశాడు. ఫస్ట్ మంత్ ఆఫ్ ద ఫస్ట్ ఇయర్ లో, మొట్టమొదటి సంవత్సరం, అతను రాజైన మొట్టమొదటి సంవత్సరంలో, ద ఫస్ట్ మంత్ లైక్ జాన్యువరి, అవర్ లైక్ సంవత్సరానికి మొట్టమొదటి నెల జాన్యువరి కదా. సో లైక్ in his reign, first month, you know what he did? He opened the temple, he cleansed the temple, he brought everything that defiled the temple, he brought it out. Temple ni defile చేసిన ప్రతిది, దాంట్లో ఉన్న విగ్రహాలు కానీ, దాన్ని టెంపుల్ ని, దేవుని యొక్క మందిరాన్ని నాశనం చేసి పాడు చేసే ప్రతి దాన్ని బయటకు తీసుకొచ్చారు. ఫస్ట్ 8 days అనుకున్నారు, 16 days పట్టింది వాళ్ళకి. దే క్లెన్స్డ్ ద టెంపుల్. అద్భుతంగా వారు ఆ యొక్క టెంపుల్ ని క్లీన్ చేశారు. తర్వాత ఆయన లేవీయులని, ఆ ప్రీస్ట్ ని, యాజకుల్ని నిలబెట్టి దేవునికి ఆరాధన జరిగించేటట్లుగా చేశాడు. చాలా సంవత్సరాల నుంచి వాళ్ళు పస్కా ఆచరించలేదు. దే డిడ్ నాట్ సెలబ్రేట్ పాస్ ఓవర్ ఫర్ సో మెనీ ఇయర్స్. బట్ నౌ హెజికియా అగైన్ ఇన్ హిస్ రెయిన్ దే సెలబ్రేటెడ్ పాస్ ఓవర్. హెజికియా సమయంలో వారు పాస్ ఓవర్ ని సెలబ్రేట్ చేశారు. హీ ఈస్ సచ్ ఎ గ్రేట్ కింగ్ హూ ఫియర్డ్ గాడ్. దేవునికి భయపడిన రాజు. దేవునికి అతని గురించి ఒక గొప్ప టెస్టిమనీ ఉంది. ఏంటంటే, దేవునికి హృదయానుసారంగా హెజికియా మలుచుకున్నాడు అని చెప్పి ఒక గొప్ప టెస్టిమనీ కూడా చూస్తాం హెజికియా గురించి. సో ఆ తర్వాత ఏమవుతుందంటే, ద సిటీ వాస్ క్యాప్టివేటెడ్. మొత్తము ఆ సన్హెరీబ్ రాజు వస్తాడు. వచ్చి భయంకరమైన ప్రగల్భాలు పలుకుతూ ఉంటాడు. ప్రగల్భాలు పలుకుతూ చాలా, మనం ఇది వరకు మెడిటేట్ చేసాము, హౌ సన్హెరీబ్ కేమ్ టు డెస్ట్రాయ్ జూడా. యూదాని ఎలా డిస్ట్రాయ్ చేయాలని వచ్చి ఏ విధంగా ప్రగల్భాలు పలికాడో, వి ఆల్రెడీ మెడిటేటెడ్ ఆన్ దట్, అండ్ హౌ గాడ్ గేవ్ దెమ్ అమేజింగ్ విక్టరీ. దట్ నైట్ God sent his angel and the angel slaughtered 185,000 enemies. 185,000 మంది శత్రువులని ఆ రోజు రాత్రి దేవుని యొక్క దూత సంహరించేస్తారు. రబ్షాకి అనేవాడు ఏ విధంగా మరలా వచ్చి భయపెట్టేటట్లుగా మాట్లాడాడు. సో అటువంటి సమయంలో హెజికియా ఏం చేశాడు? వాట్ హెజికియా డిడ్ when the enemy came? ఎనిమి వచ్చినప్పుడు హెజికియా ఏం చేశాడంటే, we all know, right? Hezekiah went into the temple of God, he tore his clothes and he cried out to God. Shall we read chapter 19 verse 1?
19వ అధ్యాయం మొదటి వచనము. Hezekiah, as soon as King Hezekiah heard it, he tore his clothes and he covered himself with sackcloth and went into the house of the Lord. And he sent Eliakim, who was over the household, and Shebna, the secretary, and the senior priest, covered with the sackcloth, to the prophet Isaiah, the son of Amos. So he tore his clothes and he went into the temple of God. తన వస్త్రములు చింపుకొని దేవుని యొక్క మందిరంలోనికి వెళ్ళాడు ప్రార్థన చేయడానికి. ప్రార్థన చేసినప్పుడు ఇంకా ఏం చెప్తాడంటే, ఇంకా యెషయాకి మెసేజ్ పంపిస్తాడు, హెచ్చుగా ప్రార్థన చేయి, ప్రే ఫర్ ద రెమ్నెంట్, ఇంకా మిగిలిన శేషము కొరకు హెజ్కియా చెప్తాడు, యెషయా హెచ్చుగా ప్రార్థన చేయి. వాట్ వీ షుడ్ అండర్స్టాండ్ అంటే, హెజ్కియాకి హీ నోస్ ద పవర్ ఆఫ్ ప్రేయర్. ప్రార్థనలో శక్తి ఏంటో హెజ్కియా రాజుకు తెలుసు. అలాగే శత్రురాజు ఆ యొక్క లెటర్ రాసిచ్చినప్పుడు కూడా హెజ్కియా ఏం చేశాడండి, హీ గోస్ ఇన్ టు ద టెంపుల్, హీ స్ప్రెడ్ ద లెటర్ ఇన్ టు ద ప్రెసెన్స్ ఆఫ్ గాడ్ అండ్ హీ ప్రేస్. ఆయన మళ్ళీ హెజ్కియాకి శత్రురాజు లెటర్ రాసినప్పుడు టెంపుల్లోకి వెళ్ళి ఆ యొక్క లెటర్ ని దేవుని ముందు పెట్టి అక్కడ ప్రార్థన చేస్తాడు. డూ యు నో వాట్ ఎనిమీ కింగ్ సేస్? నీ సహాయకారి ఏ పాటిది, నువ్వు ఆశ్రయించే నీ ఆశ్రయాస్పదము ఏ పాటిది అని ఛాలెంజ్ చేస్తాడు. యునో వాట్ కైండ్ ఆఫ్ డిఫెన్స్ యూ హ్యావ్? నీ డిఫెన్స్ ఏంటి? నీ దేవుడు నమ్ముకుంటున్నావా? నీ దేవుడేమి నిన్ను రక్షించాడు? ఆర్ యూ బిలీవింగ్ ఇన్ యువర్ గాడ్ విల్ నాట్ బి ఏబుల్ టు డిఫెండ్ యూ. అందరు దేవుళ్ళు వాళ్ళు డిఫెండ్ చేయలేకపోయారు, మరి నీ దేవుడు నిన్ను ఎట్లా డిఫెండ్ చేస్తాడు అనుకుంటున్నావు? హ్యావ్ యూ సీన్ హౌ ఐ హావ్ డిఫీటెడ్ ఆల్ అదర్ నేషన్స్? దేర్ గాడ్స్ వర్ నాట్ ఏబుల్ టు డిఫెండ్ దెమ్. హౌ డు యూ థింక్ దట్ యువర్ గాడ్ విల్ డిఫెండ్ యూ? దట్ వాస్ ద ఛాలెంజ్ ఆఫ్ ద ఎనిమీ కింగ్. బట్ Hezekiah, he did not respond to the enemy, but he came to presence of God. He cried out to God. అప్పుడు దేవునికి ఆయన మొరపెట్టినప్పుడు అక్కడ మనం గనుక చూసినట్లయితే, కమ్ బ్యాక్ టు చాప్టర్ 19, 19వ అధ్యాయము 32nd verse ఐఎమ్ రీడింగ్. కాబట్టి అషూరు రాజుని గూర్చి యెహోవా సెలవిచ్చినదేమనగా, అతడు ఈ పట్టణంలోనికి రాడు, దాని మీద ఒక్క బాణమైనను ప్రయోగించడు, ఒక్క కేడమునైనను దానికి కనుపరచడు, దాని ఎదుట ముట్టడి దిబ్బ కట్టడు. ఈ పట్టణము లోపలికి రాక తాను వచ్చిన మార్గముననే అతడు తిరిగిపోవును. ఇదే యెహోవా వాక్కు. నా నిమిత్తము, నా సేవకుడైన దావీదు నిమిత్తము నేను ఈ పట్టణమును కాపాడి రక్షించును. హల్లెలూయా. ఆ రాత్రియే యెహోవా దూత బయలుదేరి అషూరు వారి దండుపేటలో చొచ్చి 185,000 మందిని హతము చేశాను. ఉదయమున జనులు లేచి చూడగా వారందరూ మృత కళేబరములై ఉండిరి. ఐఎమ్ రీడింగ్ ఫ్రమ్ verse 32. Therefore thus says the Lord concerning the king of Assyria, he shall not come into this city or shoot an arrow there or come before it with a shield or cast up a siege mount against it. By the way that he came, by the same he shall return, and he shall not come into this city, declares the Lord. For I will defend this city to save it for my own sake and for the sake of my son, my servant David. And that night the angel of the Lord went out and struck down 185,000 in the camp of the Assyrians. And when the people arose early in the morning, behold, they were all dead bodies. So here, amazing deliverance of God. Chala goppa adbutamaina vidudala ikkada Hezekiah రాజు చూస్తాడు. అక్కడ దట్ ఈస్ ద పవర్ ఆఫ్ ప్రేయర్. ఎందుకు జరిగింది అది? హెజ్కియా దేవుని సన్నిధిలోనికి వెళ్ళి ప్రార్థన చేశాడు. ప్రార్థన చేసినప్పుడు వచ్చిన రిజల్ట్ ఇది. యెషయాతో దేవుడు పంపించిన మొట్టమొదటి మాట దేవుడు ఏం మాట్లాడుతాడు తెలుసా అండి? హెజ్కియా, నీ ప్రార్థన నాకు వినబడినది. హెజ్కియా, ఐ హర్డ్ యువర్ ప్రేయర్. నీ ప్రార్థన నాకు వినబడింది, కాబట్టి ఇప్పుడు నేను రక్షిస్తాను. ఐ విల్ డిఫెండ్ యూ. ఇగో నా నిమిత్తము, నా సేవకుడైన దావీదు నిమిత్తము నేను రక్షిస్తాను. ఐ విల్ డిఫెండ్ దిస్ సిటీ అని చెప్పి, ద ఎనిమీ ఇన్ని ప్రగల్భాలు పలుకుతున్నాడు కదా, ఒక్కటి కూడా వాడు చేయలేడు. హీ విల్ నాట్ బి ఏబుల్ టు డూ ఎనీథింగ్. ద వే హీ కేమ్ and the same way he will go back. ఏ దారిలో వచ్చాడో ఆ దారిలోనే వెళ్ళిపోతాడు. అట్లాంటి టైంలో such a joyful time, he got the victory and without doing anything, ఏమి చేయకుండానే దేవుడు అద్భుతమైన విక్టరీ ఇచ్చాడు. ఇటువంటి టైంలో ఏమైందంటే హెజ్కియాకి మరణకరమైన రోగం వచ్చిందంట. ఇన్ దోస్ డేస్ వేర్ హీ వాజ్ అట్ ద పీక్ ఆఫ్ హిస్ లైఫ్, వేర్ హీ వాజ్ అట్ ద పీక్ ఆఫ్ హిస్ జాయ్, ఇంకా రాజ్యమును పీస్ఫుల్ గా పరిపాలిద్దాము అనుకున్నప్పుడు, ఇంకా ఎనిమిని దేవుడు
వేశాడు అనుకున్నప్పుడు ఒక శత్రువు తర్వాత మళ్ళీ ఇంకొక శత్రువు రావడం మొదలు పెట్టాడు. సో అట్ దట్ పాయింట్ ఆఫ్ టైమ్ హెజ్కియా హీ హాజ్ వండర్ఫుల్ ట్రాక్ రికార్డ్ వెర్ ఇఫ్ యూ గో బ్యాక్ అండ్ సీ చాలా అద్భుతంగా దేవుని ముందు నిందారహితుడుగా నడుచుకున్నాడు హెజ్కియా. సో అలాంటి సమయంలో మరణకరమైన రోగం వచ్చిందంట. ఆ దినములలో హెజ్కియాకు మరణకరమైన రోగము కలుగగా ఐజియా కమ్స్ అండ్ హీ గివ్స్ అ వార్నింగ్ ఫ్రమ్ గాడ్. దేవుని దగ్గర నుంచి ఒక వార్నింగ్ తీసుకొని వస్తాడు. ఏమనంటే, ఇదిగో నీవు మరణం అవుచున్నావు, నీవు బ్రతకవు. దిస్ రియలీ పెయిన్స్ అవర్ హార్ట్. హృదయాన్ని చాలా బాధ పెడుతుందండి ఈ మాట. ఏంటంటే హెజికాయా యు ఆర్ గోయింగ్ టు డై. అందరితో ఆపలేదు. మళ్ళీ రిపీట్ చేస్తున్నాడు. సార్ లైక్ డబుల్ కన్ఫర్మేషన్, యు ఆర్ గోయింగ్ టు డై అండ్ యు విల్ నాట్ లివ్. నీవు మరణం అవుచున్నావు, నీవు బ్రతకవు. You are going to die, for you shall die and you shall not recover. Yanta painful news he heard from prophet Isaiah. Maybe he might be thinking when the prophet is coming, oh, with good news he might be coming. ప్రవక్త వస్తుంటే ఒక మంచి వార్తతో వస్తున్నాడు అనుకుని ఉండవచ్చు హెజికాయా. కానీ హెజికియా యెషయా రావటం ఏమనంటే, నీవు మరణం అవుచున్నావు, నీవు బ్రతకవు. You are going to die and you will not live. So God gave him a warning. ఒక వార్నింగ్ ఇచ్చి ఏం చెప్పారంటే, therefore set your house in order. నీ యొక్క హౌస్ నీ ఇల్లు చక్కబెట్టుకో. అంటే నీ ఇల్లు చక్కబెట్టుకో, నీ హృదయాన్ని చక్కబెట్టుకో. ఇంకా నువ్వు బ్రతకవు, ఇంకా నువ్వు ప్రిపేర్ అయిపో చనిపోవడానికి. చూడండి, వాట్ న్యూస్ ఇట్ ఈస్. ఇంకా నీవు బ్రతకవు, ఇంకా నువ్వు చనిపోతావు అంతే. ఇక్కడ చూద్దామా, నీ ఇల్లు చక్క పెట్టుకోమని యెహోవా సెలవిచ్చుచున్నాడని చెప్పగా, అది కూడా దేవుని కృపే. చాలా మందికి ఎప్పుడు చనిపోతారో కూడా తెలియదు. ఇక్కడ దేవుని కృప ద్వారా దేవుడు హెజికియాకి ఒక న్యూస్ పంపించారు. ఈవెన్ దాట్ ఈస్ ఆల్సో మర్సీ ఆఫ్ గాడ్. దట్ డాక్టర్స్ ఇంక నీకు ఇంత టైం ఉంది అని చెప్పడం కూడా దేవుడు మెర్సీ అనండి. దట్స్ వాట్ ఐ బిలీవ్. ఇఫ్ డాక్టర్స్ హాస్ గివెన్ అ పర్సన్ టైమ్, దట్ ఈస్ ఆల్సో అ మర్సీ ఆఫ్ గాడ్. అది కూడా దేవుని కృపే. చాలా మంది యాక్సిడెంట్ లో అలా చూసే లోపు చనిపోయిన వాళ్ళు లేరా అండి? సో ఇక్కడ హెజికియా కూడా దేవుని కృప. అండ్ హియర్ హెజికియా ఒక వండర్ఫుల్ పని చేస్తాడు. మనం కనుక దీన్ని అర్థం చేసుకుంటే దేవుని కృప ఎంత అద్భుతమో మనం అర్థం చేసుకోగలం. నీవు మరణం అవుచున్నావు, నీవు బ్రతకవు. హీ గాట్ ద మెసేజ్ ఫ్రమ్ ద లార్డ్. దేవుని దగ్గర నుంచి వచ్చిన మెసేజ్ ఇది. సో ఇక్కడ అప్పుడు హెజికియా వెంటనే ఎలా రెస్పాండ్ అవుతాడు? లెట్స్ సీ హౌ హీ రెస్పాండ్స్. అతడు తన ముఖమును గోడ తట్టు తిప్పుకొని then Hezekiah turned his face to the wall and prayed to the Lord. Hallelujah. You know what immediately he did? Immediately ఏం చేశాడంటే హెజికియా తన ముఖమును గోడ తట్టు తిప్పుకున్నాడు. He turned his face because he knows the power of prayer. He knew how God delivered him బిఫోర్. దేవుడు ఇంతకు ముందు భయంకరమైన శత్రువుల నుంచి, భయంకరమైన ఇన్సల్ట్స్ నుంచి, భయంకరంగా శత్రువు the enemy army outnumbered them, but God delivered them. He know the power of prayer. ప్రార్థనలో ఉన్న శక్తి ఏంటో హెజికియాకి తెలుసు. కాబట్టి ఇప్పుడు ఏం చేశాడంటే, ప్రవక్త అయిన యెషయాని బ్రతిమలాడలేదు, లేకపోతే ఇంకా వేరే పనులు చేయలేదు. ఇంకా బ్రతకవన్నాడు కదా, ఇంకా దిగులు పడతా కూర్చోలేదు, ఇంకా ఏడుస్తా కూర్చోలేదు. దేవుని దగ్గర నాకు కృప దొరకకపోతుందా అనుకున్నాడేమో. మేబీ హీ థాట్ లైక్ దిస్, విల్ ఐ నాట్ ఫైండ్ గ్రేస్ ఇన్ ద సైట్ ఆఫ్ గాడ్. దేవుని దగ్గర కృప దొరకకుండా పోతుందా? దేవుని దగ్గర కృపే గనక లేకపోతే నిజంగా హెజికియా చనిపోయి ఉండేవాడు. ఇఫ్ నాట్ ఫర్ ద మెర్సీ ఆఫ్ గాడ్, ఇఫ్ నాట్ ఫర్ ద గ్రేస్ ఆఫ్ గాడ్, హెజికియా వుడ్ హ్యావ్ డైడ్. But thank God we find grace and mercy to help us in time of need. దేవుని యొక్క కృప, దేవుని యొక్క కరుణ మనకి సమయోచితమైన సహాయం అందించడానికి ఎప్పుడు కూడా అవైలబుల్ గానే ఉందండి. ఈవెన్ ఇది ఓల్డ్ టెస్టిమెంట్ లో హెజికియా he turned his face towards the wall. చూడండి, if he had strength to go to the temple, maybe he might have gone to the temple. He is a man who loves to go to the sanctuary of God. తను దేవుని యొక్క మందిరానికి వెళ్ళడానికి ఇష్టపడిన వ్యక్తి. ఎందుకంటే మనం 19వ అధ్యాయంలో చూసాం, శత్రువు వచ్చినప్పుడు ఏం చేశాడు? బట్టలు చింపుకొని దేవుని మందిరంలోనికి ప్రవేశించాడు. హీ టోర్ హిస్ క్లోత్స్ అండ్ హీ ఎంటర్డ్ ఇంటు ద ప్రెసెన్స్ ఆఫ్ గాడ్. సో దేవుని యొక్క మందిరాన్ని శాంక్టిఫై చేశాడు, దేవుని యొక్క మందిరాన్ని క్లెన్స్ చేసిన ఆ గొప్ప రాజు హెజికియా. సో ఇప్పుడు ఆయనకి మందిరానికి వెళ్ళే శక్తి లేదేమో. మేబీ హీ హాజ్ నో స్ట్రెంగ్త్ టు గో టు ద టెంపుల్. వాట్ హీ డిడ్? హీ టర్న్డ్ హిస్ ఫేస్
టు ద వాల్. ఆయన గోడ వైపు తిరిగాడు. హీ డి నాట్ వాంట్ టు సీ హిస్ సర్కమ్స్టాన్సెస్. హియర్ వి మస్ట్ అండర్స్టాండ్. పరిస్థితిని చూడడానికి ఇష్టపడలేదు. మందిరానికి వెళ్ళే శక్తి లేదు కదా అని కూర్చొని కృంగిపోలేదు. హీ డి నాట్ sit down there getting depressed. He turned his face away from every distraction. He turned his face away from every negative thing. He turned his face away, and maybe I say like this, he turned his face to Jesus. There was no Jesus at that point of time. He turned his face towards God. దేవుని వైపు తిరిగాడు. ఆయన కృప కోసం తిరిగాడు. మిగిలినవన్నీ పక్కన పెట్టాడు. He turned his face towards the wall. దేవుని వైపు తిరిగాడు. దేవుని వైపు తిరిగి ఈ విధంగా ప్రార్థన చేశాడు. యెహోవా, యథార్థ హృదయుడనై సత్యముతో నీ సన్నిధిని నేను ఎట్లు నడుచుకుంటున్నాను, నీ దృష్టికి అనుకూలముగా సమస్తమును నేను ఎట్లు జరిగించుతునో కృపతో జ్ఞాపకము చేసుకొనమని హెజ్కియా కన్నీళ్లు విడిచుచు యెహోవాను ప్రార్థించెను. హల్లెలూయా, hallelujah. And now, O Lord, please remember how I have walked before you in faithfulness and with a whole heart, and have done what is good in your sight. And Hezekiah wept bitterly. కన్నీళ్లతో ప్రార్థన చేశాడు. Lord, remember me in your mercy. Lord, please remember me in your mercy. నీ కృపతో నన్ను జ్ఞాపకము చేసుకో, నన్ను బ్రతికించు అని కూడా అడగలేదండి. He did not ask God, Lord save me, Lord heal me. He did not ask. He cried out for the grace and for the mercy of God. Lord, remember me in your mercy. నీ కృపతో నన్ను జ్ఞాపకం చేసుకో ప్రభువా. Hallelujah, hallelujah. When you don't know to pray anything, ask God, Lord, give me your mercy. Lord, let your grace be upon me. Hallelujah. మనం కృప కోసము అడిగినప్పుడు దేవుడు దాటి వెళ్ళే దేవుడు కాదండి. కృప కోసం అడిగాడు. ఇక్కడ దావీదు కుమారుడా నన్ను కరుణించు అంటే ఆ రక్షకుడు ఆగిపోయాడు. అంతమంది జన సమూహంలో కూడా ఆయన ఆగిపోయాడు. ఈవెన్ ఇన్ ద మిడ్స్ట్ ఆఫ్ దట్ క్రౌడెడ్ పీపుల్, when he heard, Son of David, have mercy on me, Jesus stopped. Jesus stood there. Hallelujah. Cry out for the mercy of God. When you cry out for the mercy of God, నేను అనుకుంటాను సూర్య చంద్ర నక్షత్రాలు భూమి కూడా తిరగటం ఆగిపోద్దేమో దేవుని కృప కోసం. ఒక దీనుడైన దేవుని బిడ్డ మొరపెట్టినప్పుడు ఎవ్రీథింగ్ విల్ స్టాప్ అండ్ రెజొనేట్ అనుకుంటున్నా నేను. హల్లెలూయా. దావీదుకు చూపించిన శాశ్వత కృపను దేవుడు మనకు చూపిస్తానన్నాడు. He said, I will show you the sure mercies that I have promised with David. ఈయన దావీదు సంతానపు వాడు. ఇప్పుడు అడుగుతాడు, లార్డ్ రిమెంబర్ మీ ఇన్ యువర్ మెర్సీ. నీ కృపతో నన్ను జ్ఞాపకము చేసుకో ప్రభువా అంటే దేవుడు ఏమన్నాడు తెలుసా? వెంటనే యెషయా ఈ మాట చెప్పి వెళ్ళిపోతున్నాడు. He was going back. Isaiah, prophet Isaiah, he delivered this news and he was going back. As he was going back, the word of the Lord came to Isaiah. ఇంకా గుమ్మం కూడా దాటలేదేమో Isaiah, ఇంకా ప్యాలెస్ గేట్ కూడా దాటలేదు. He did not even cross the palace gate. He was just going back. He was just still in the premises. And immediately దేవుడు ఆ కన్నీళ్లు చూసి కదిలిపోయాడు. కృప కోసం అడిగినప్పుడు he was moved. ఆయన కన్నీళ్లు చూసి కదిలిపోయాడు. When he asked for his grace, God said to Isaiah, the word of the Lord came to Isaiah and said, now turn back, Isaiah. Chudu, Isaiah చెప్పాడు, turn back and say to Hezekiah, the leader of my people. ఇగో యెషయా నడిమిశాలలో నుండి అవతలకు వెళ్ళక మునుపే. Wow, this is amazing. And before Isaiah had gone out of the middle court, he did not even cross the middle court. Before he had gone out of the middle court, the word of the Lord came to him, turn back and say to Hezekiah, the leader of my people, thus says the Lord, the God of David your father, I have heard your prayer, I have seen your tears, behold I will heal you. Hallelujah. దేవుడు అంటున్నాడు యెషయాతో, యెషయా వెనుకకు తిరుగు, నా ప్రజల అధిపతి అయిన హిజ్కియా యొద్దకు పోయి ఇట్లనము, నా ప్రజల అధిపతి, he is the leader of my people, go back to him, turn back to him and say this, నీ పితరుడైన దావీదునకు దేవుడగు యెహోవా నీకు ఇలాగ సెలవిచ్చినదేమనగా, నీవు కన్నీళ్లు విడిచుట చూచి తిని నీ ప్రార్థన అంగీకరించి ఉన్నాను, నేను నిన్ను బాగు చేసేదను. వండర్ఫుల్, వండర్ఫుల్ అండి. ఆమెన్ అన్నాడో లేదో తెలియదు హెజ్కియా. Even he might have not even said amen. God said, turn back and tell him, I've seen your tears, I have heard your prayer and I will heal you. నీ కన్నీళ్లు విడిచుట చూశాను, నీ ప్రార్థన విన్నాను, నేను నిన్ను స్వస్థపరుస్తాను, నిన్ను బాగు చేస్తాను. హల్లెలూయా. దేవుని యొక్క వాక్యం అంట
It travels swiftly. God's word travels swiftly, faster than light. లైట్ చాలా ఫాస్ట్ గా ట్రావెల్ చేస్తుంది కదా అండి. సో లైట్ కంటే ఫాస్ట్ గా ట్రావెల్ చేసేది ఏంటంటే దేవుని యొక్క వాక్యము. గాడ్స్ వర్డ్ ట్రావెల్స్ స్విఫ్ట్లీ. అందుకనే మనం దేవుని వాక్యం మాట్లాడాలని మనం నేర్చుకుంటున్నాం. ఇక్కడ హెజ్కియాతో దేవుడు అన్నాడు, నీ ప్రార్థన విన్నాను హెజ్కియా, నీ కన్నీళ్లు విడిచిట చూశాను, నేను నిన్ను బాగు చేస్తాను. ఈ రోజున ఏ హృదయ భారముతో మీరు వచ్చారో, ప్రభువా నా జీవితంలో ఇంత డిలే అవుతుంది ప్రభువా అని మీరు అడుగుతున్నారు, మీ కన్నీళ్ళు దేవుడు చూశాడు. యథార్థంగా మీరు చేసే ప్రార్థన, గాడ్ హ్యాస్ నో డస్ట్బిన్ ఫర్ ప్రేయర్స్. గాడ్ హ్యాస్ నో డస్ట్బిన్ ఫర్ ప్రేయర్స్. దేవునికి ఈ ప్రార్థన నాకు అవసరం లేదని వేయడానికి డస్ట్బిన్ లేదు పరలోకంలో. హీ హియర్స్ అవర్ ప్రేయర్స్, హీ సీస్ అవర్ టీయర్స్, హీ ఆన్సర్స్. అవర్ గాడ్ ఈజ్ ఎ ప్రేయర్ ఆన్సరింగ్ గాడ్. మన దేవుడు ప్రార్థనకి జవాబు చెప్పే దేవుడు. ఈ రోజున మీరు ఎటువంటి పరిస్థితుల్లో మీరు ఉన్నారో నాకు తెలియదు, కానీ యువర్ గాడ్ ఈజ్ ఎ ప్రేయర్ ఆన్సరింగ్ గాడ్. హెజ్కియాతో అన్నాడు, ఇదిగో నీవు ఎంత ఎంత వండర్ఫుల్ గా అంటే ఇక్కడ అంటున్నాడు, నేను నిన్ను బాగు చేసేదను, 3వ దినమున నీవు యెహోవా మందిరమునకు ఎక్కిపోవుదు. హల్లెలూయా. ఆన్ థర్డ్ డే యు విల్ గో బ్యాక్ టు ద టెంపుల్. హల్లెలూయా. అంటే యువర్ రికవరీ విల్ బి వెరీ క్విక్. థర్డ్ డే నీ రికవరీ ఎంత క్విక్ గా ఉంటుంది అంటే 3వ దినానే నువ్వు లేచి వెళ్తావు. ఇప్పుడు నువ్వు లెగలేకపోయావు కదా హెజ్కియా, నీవు గోడ వైపు తిరిగి ప్రార్థన చేసుకున్నావు కదా, 3వ దినాన థర్డ్ డే యూ విల్ గెట్ అప్ అండ్ యూ విల్ హ్యావ్ ఇనఫ్ స్ట్రెంగ్త్ టు గో బ్యాక్ టు ద టెంపుల్. హల్లెలూయా. హెజ్కియా హృదయంలో దేవుని మందిరానికి వెళ్ళాలన్న ఆశ ఉందేమో మరి, అందుకనే దేవుడు అంటున్నాడు 3వ దినాన, అంటే నీ రికవరీ, యువర్ రికవరీ విల్ బి ఫాస్ట్. ఇగో నీవు మేబీ అది మరణకరమైన పుండు అంటే మేబీ క్యాన్సరస్ ఏమో, అది క్యాన్సర్ ఏమో, అటువంటి మరణకరమైన పుండు నుంచి ఎంత బలహీనమైపోయాడు హెజ్కియా. ఇక్కడ దేవుడు అంటున్నాడు 3వ దినంన యు విల్ గెట్ బ్యాక్, యు విల్ గో బ్యాక్ టు ద టెంపుల్. హల్లెలూయా. అండ్ ఐ విల్ యాడ్ 15 years to your life. I will deliver you and this city out of the hand of the king Assyria, and I will defend this city for my own sake and for the sake of my servant David. ఇక్కడ దేవుడు he gave him a sign. దేవుడు అంటున్నాడు, నేను నీకు 15 సంవత్సరములు నీ జీవితాన్ని, నీ ఆయుష్ని పొడిగిస్తాను. ఫస్ట్ ఏంటంటే you will go back to the house of the Lord within 3 days. 3 రోజుల్లో నువ్వు దేవుని యొక్క సన్నిధికి వెళ్తావు. And then second one, 15 years of your life will be extended. 15 సంవత్సరాలు నీ ఆయుష్ నేను పొడిగిస్తాను. అండ్ దెన్ 3వది ఏంటంటే నేను డిఫెండ్ చేస్తాను ఈ సిటీని, మళ్ళీ నీకు శత్రువు రాడు. హల్లెలూయా. ద ఎనిమీ విల్ నాట్ కమ్ బ్యాక్. ఐ విల్ డిఫెండ్ దిస్ సిటీ ఫర్ మై నేమ్ సేక్. హల్లెలూయా. నా నామమును బట్టి, నేను దావీదుకు చేసిన వాగ్దానాన్ని బట్టి నేను నిన్ను విడిపించటమే కాదు, నిన్ను ప్రొటెక్ట్ చేస్తాను. విడిపించి వదిలేయను, నిన్ను విడిపించి నేను వదిలిపెట్టను. ఐ విల్ గాడ్ this city, I will protect this city. హల్లెలూయా. మరియు నా నిమిత్తము, నా సేవకుడైన దావీదు నిమిత్తము ఈ పట్టణమును నేను కాపాడుదును, నిన్నును ఈ పట్టణమును అషూరు రాజు చేతిలో పడకుండా నేను విడిపించదను. దేవుడు ఏమంటున్నాడంటే అషూరు రాజు చేతిలో నుంచి దేవుడు హెజ్కియాను రక్షించాడు. ఆల్రెడీ గాడ్ హెస్ ఆల్రెడీ డెలివర్డ్ హిమ్, ఆల్రెడీ సేవ్డ్ హిమ్, ఆల్రెడీ సేవ్ చేశాడు 2 సార్లు. ఒకసారి వెళ్ళిపోయాడు రాజు, మళ్ళీ వచ్చాడు అగైన్ హీ కేమ్. అప్పుడు దేవుడు దట్ నైట్ he sent his an angel and the angel slaughtered 185,000. ఆ రాత్రి దేవుడు దేవదూతను పంపించి 185,000 మందిని the angel slaughtered them. కానీ ఇప్పుడు దేవుడు మళ్ళీ చెప్తున్నాడు, మళ్ళీ ఆ రాజు వస్తాడేమో, భయపడుతున్నావా నువ్వు? దేవుడు నీ జీవితంలో ఒక మేలు చేసిన తర్వాత మళ్ళీ ఆ అటాక్ వస్తుందేమో, మళ్ళీ నా హస్బెండ్ వెళ్ళిపోతాడేమో, లేకపోతే మళ్ళీ ఈ బాధ వస్తుందేమో, మళ్ళీ నాకు ఈ సిమ్టమ్స్ వస్తాయేమో, మళ్ళీ ఈ క్యాన్సర్ సిమ్టమ్స్ వస్తాయేమో, లేకపోతే మళ్ళీ ఈ ప్రాబ్లం వస్తుందేమో, మళ్ళీ ఈ అప్పులు వస్తాయేమో. ఎంతమందికి అండి మన జీవితము ఒక గాజు సీసా లాంటిది, కొంచెము బాధ రాగానే పగిలిపోతుంది. అటువంటి గాజు హృదయంతో ఎవరైనా దుఃఖపడుతున్నారా, భయపడుతున్నారా మళ్ళీ అటాక్ వస్తుందని? దేవుడు ఏమంటున్నాడంటే, ఇదిగో నీ కన్నీళ్లు విడవడం చూశాను, నీ ప్రార్థన నేను విన్నాను, నీకు జవాబు దయచేస్తున్నాను అని చెప్పి నీ ఆయుష్ నేను పొడిగిస్తాను. ఐ విల్ ఎక్స్టెండ్ యువర్ లైఫ్. అండ్ నాట్ ఓన్లీ దాట్, దేవుడు అంటున్నాడు, ఐ విల్ డిఫెండ్
defend your city, I will defend you and I will deliver you from the hands of your enemy. అండ్ తెలుగులో ఎంత బాగుందండి ఈ మాట. నా నిమిత్తము, నా సేవకుడైన దావీదు నిమిత్తము ఈ పట్టణమును నేను కాపాడుచు, నిన్నును ఈ పట్టణమును అశూరు రాజు చేతిలో పడకుండా నేను విడిపించదను. హల్లెలూయా. ఐ విల్ డెలివర్ యు, నేను విడిపించదను నిన్నును ఈ పట్టణమును ఆ శత్రువు చేతిలో పడకుండా. అమ్మ, మళ్ళీ నీకు అదే ప్రాబ్లం రాకుండా, మళ్ళీ నువ్వు ఏది భయపడుతున్నావో అదే సైతాను చీకటి అంధకార శక్తిలో ఉచ్చులోకి నీ వెళ్లకుండా నేను నిన్ను విడిపిస్తాను. ఐ విల్ స్టాండ్ యాజ్ అ గాడ్ అరౌండ్ యువర్ ఫ్యామిలీ. నేనే నీకు అగ్ని ప్రాకారముగా నేను నిలబడతాను. హల్లెలూయా. ఎందుకో తెలుసా? నీవు ప్రార్థన చేశావు కాబట్టి. ప్రార్థన చేసిన వారికి మాత్రమే ఈ ప్రామిస్. దిస్ ప్రామిస్ ఈజ్ ఓన్లీ ఫర్ దోస్ హూ ప్రే. ప్రార్థన చేయకుండా జరగదండి. అందుకనే అన్నాడు, నీ ప్రార్థన వినపడింది. ఒకవేళ హెజ్కియా ప్రార్థన చేయకుండా ఉంటే ఈ ఆన్సర్ వచ్చి ఉండేది కాదు. ఇఫ్ హీ హ్యాడ్ నాట్ ప్రేడ్, హీ వుడ్ హ్యావ్ నాట్ రిసీవ్డ్ దిస్ ఆన్సర్ బికాస్ హీ ప్రేడ్. ప్రార్థన చేశాడు కాబట్టి. మనం ప్రార్థన చేయకపోతే దేవుడికి వినపడేది ఏముందండి? ఇఫ్ వీ డిడ్ నాట్ ప్రే, వాట్ గాడ్ కెన్ హియర్? We should open our mouth and we should pray. మనం నోరు తెరిచి దేవుడికి ప్రార్థన చేయాలి. సో నువ్వు ప్రార్థన చేసావు కాబట్టి దేవుడికి వినపడింది కాబట్టి ఆయన రోషము కలిగి he came down to your family. Hallelujah. Because you prayed, God is dealing with your situation, whatever it is. ఆయన చేయి దాటి వెళ్ళిపోలేదండి. అది ఏ సమస్య అయినా కూడా నీవు ప్రార్థన చేసావు కాబట్టి, నీవు కన్నీరు విడిచావు కాబట్టి దేవుడు చూస్తున్నాడు. యూ డోంట్ క్విట్ ఆన్ గాడ్. దేవుని దగ్గర నుంచి మీరు క్విట్ అయిపోవద్దు. ప్రార్థన చేయటంలో అలసిపోవద్దు. ఆలస్యమైన, even if it is delayed, it is not denied. So don't get tired of praying. Don't get tired. Our God is a merciful God. ఆయన కృప చూపుటకు ఆలస్యం చేయించున్నాడు. ఆయన మెర్సిఫుల్ గాడ్. ఆయన ఆలస్యం చేశాడంటే కృప చూపిస్తాడు. సో కాబట్టి దయచేసి ఎవరు కూడా డిలే అవుతుందని దయచేసి మీరు దిగులు పడకండి. ఆయన అన్నాడు, ఇదిగో నమ్ము. ఇఫ్ యు బిలీవ్ యు విల్ సీ ద గ్లోరీ ఆఫ్ గాడ్. డు నాట్ ఫియర్. భయపడద్దు. యాయిరుతో చెప్తున్నాడు, భయపడద్దు. డోంట్ బి అఫ్రైడ్. బిలీవ్ ఓన్లీ. ఐఎమ్ హియర్ విత్ యూ జైరస్. నేను నీతో ఉన్నాను. యాయిరు, నేను నీతో ఉన్నాను కదా. ఇగో వారి మాట లక్ష్య పెట్టద్దు. డోంట్ బిలీవ్ దోస్ అన్బిలీవింగ్ వర్డ్స్. బిలీవ్ నౌ. నేను చెప్తున్నాను, నేను ఇక్కడ ఉన్నాను. జస్ట్ బిలీవ్. డోంట్ బి ఫియర్ఫుల్. నన్ను నమ్ము, నువ్వు భయపడద్దు. ఇక్కడ వెంటనే పిమ్మట యెషయా అంజూరపు పండ్ల ముద్ద తెప్పించడని చెప్పగా వారు దానిని తెచ్చి ఆ కురుపు మీద వేసిన తర్వాత అది బాగుపడెను. ఇట్స్ కైండ్ ఆఫ్ అ మెడిసిన్. ఇట్స్ కైండ్ ఆఫ్ అన్ ఆయింట్మెంట్ that they applied the paste of fig fruits, అంజూరపు పండ్ల యొక్క ముద్ద. And Isaiah said, bring the cake of figs and let them take and lay it on the boil and he may recover. So అంజూరపు పండ్ల ముద్ద తీసుకొచ్చి తన పుండు మీద పెట్టినప్పుడు he was healed. తను హీల్ అయ్యాడు. సో నథింగ్ రాంగ్ ఇన్ టేకింగ్ మెడిసిన్స్, బట్ అవర్ హీలింగ్ కమ్స్ ఫ్రమ్ గాడ్. సో మెడిసిన్స్ పక్కన డస్ట్బిన్ లో పడేయొద్దండి. ఇఫ్ డాక్టర్స్ సజెస్ట్ యూ టు టేక్ మెడిసిన్, ప్లీజ్ గో అహెడ్ అండ్ టేక్ అండ్ ఎక్సర్సైజ్ యువర్ ఫెయిత్ వైల్ టేకింగ్ ద మెడిసిన్. నో నథింగ్ రాంగ్ ఇన్ డూయింగ్ దట్. విశ్వాసం. మీరు మెడిసిన్ తీసుకుంటే కూడా ఎక్సర్సైజ్ చేయొచ్చు. మెడిసిన్ మీ యొక్క బాడీలో పని చేయాలంటే కూడా దేవుని కృప కావాలి. మెడిసిన్స్ ఉండి డబ్బులు ఉండి చనిపోయిన వాళ్ళు ఉన్నారు. సో మెడిసిన్ మన బాడీలో పని చేస్తుంది, మన బాడీ రెస్పాండ్ అవుతుంది అంటే ఇట్ ఈస్ బై ద గ్రేస్ ఆఫ్ గాడ్. సో స్వస్థత ఇచ్చేది దేవుడు. ఇక్కడ ప్రవక్త అయిన యెషయా ఏం చేశాడంటే అంజూరపు పండ్ల ముద్ద తీసుకొని వచ్చి అక్కడ పెట్టినప్పుడు అతను ఇమ్మీడియట్ గా హీల్ అయ్యాడు. సో అప్పుడు ఇక్కడ ఒక బ్యూటిఫుల్ మాట అడుగుతున్నాడు. యెహోవా నన్ను స్వస్థపరచుననుటకు నేను 3వ దినమున ఆయన మందిరమునకు ఎక్కిపోవుదుననుటకు సూచన ఏది అని యెషయాను అడగగా యెషయా ఇట్లగను. ఎంత బ్యూటిఫుల్ కాన్వర్సేషన్ అండి. ఇక్కడ మనం కనుక దీన్ని చూస్తే 8 verse. And Hezekiah said to Isaiah, what shall be the sign that the Lord will heal me and that I shall go up into the house of the Lord on the 3rd day. నేను 3వ దినమున దేవుని మందిరానికి వెళ్తాననడానికి సైన్ ఏది? He is not asking what is the sign that I will go back to my throne, what is the sign that I will rule my people, what is the sign that I will wear that royal robes and rule my people, what is the sign that I will get my fame back again, నాకు మళ్ళీ నా రాజుగా నేను మళ్ళీ సింహాసనం ఎప్పుడు ఎక్కుతాను అని సూచన అడగలేదు. మళ్ళీ లేకపోతే నా ప్రజలను పరిపాలిస్తాను అనడానికి సూచన ఏంటి అని అడగలేదు. ఏమడుగుతున్నాడంటే నేను దేవుని మందిరానికి వెళ్తాననడానికి సూచన ఏది అంటే, నేను హీల్ అయిన తర్వాత మొట్టమొదటిదిగా నేను వెళ్ళి
నా దేవుని సన్నిధిలో కలబడాలి. ఎంతమందికి ఉందండి ఈ ఆశ? ఎంతో మంది హీల్ అవుతున్నారు కానీ మళ్ళీ ప్రార్థనను అశ్రద్ధ చేస్తున్నారు. ఎంతో మంది స్వస్థపరచు, మెనీ పీపుల్ వర్ గెటింగ్ హీల్డ్ బట్ దే డోంట్ కమ్ బ్యాక్ టు గాడ్, బట్ దే డోంట్ కమ్ బ్యాక్ టు ప్రేయర్ అంటిల్ అగైన్ యు గెట్ ఎ ప్రాబ్లం. మళ్ళీ మీకు సమస్య వచ్చే వరకు, మళ్ళీ మీకు బాధ వచ్చే వరకు, మళ్ళీ కుటుంబంలో ఏదో సమస్య వచ్చే వరకు కానీ మళ్ళీ దేవుని సన్నిధికి రాలేదు. ఎంత దేవుని హృదయం పగిలిపోతుందో తెలుసా అండి? డు యు నో ఇట్ బ్రేక్స్ గాడ్స్ హార్ట్. If you come to God only for a miracle, if you come to God only for something to take from him, God wants a fellowship with you. ఇప్పుడు మీ కుమారుడు అవసరమైనప్పుడే మీ దగ్గరికి వచ్చి డాడీ డబ్బులు కావాలని తీసుకొని వెళ్ళిపోయి వాడి ఇష్టానుసారంగా తిరిగి మళ్ళీ డబ్బులు అయిపోయినప్పుడే మీ దగ్గరికి వస్తే మీకు ఎంత బాధగా ఉంటుంది తండ్రిగా? If your son come back to you only when he needs something from you, after that he don't care anything, he just go back and then he comes back to you only when he needed something, how would you feel? It breaks father's heart. If father really loves the son, it breaks his heart. You want a fellowship with your son. You want to talk to your children, right? You want to talk to them. You want to discuss with them. You want that loving fellowship. ఆ ప్రేమ, ఆ ఫెలోషిప్ కావాలి ప్రతి ఇంటిలో. తండ్రికి కూడా అదే కావాలి. మన పరలోక ప్రేయర్ ఇస్ సమ్ టైమ్స్ నాట్ ఓన్లీ ఆస్కింగ్ గాడ్. ప్రార్థన అంటే అడగడమే కాదు. ఇట్స్ ఎ కమ్యూనియన్ విత్ గాడ్, ఇట్స్ ఎ ఫెలోషిప్ విత్ గాడ్. లార్డ్ థ్యాంక్ యూ. అండ్ దెన్ ఇట్స్ జస్ట్ రిసీవింగ్ హిస్ లవ్, ఇట్స్ జస్ట్ రిసీవింగ్ హిస్ ఎంబ్రేస్. ఆయన కౌగిలిని రిసీవ్ చేసుకోవడమే. కొంతసేపు మనం ప్రార్థన రాకపోతే అలా కూర్చొని మౌనంగా యేసయ్యా థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ ప్రభువా నీకు వందనాలు అని మనం మాట్లాడడమే చాలు. ఆ ఫెలోషిప్ కావాలి. ఎప్పుడు అడగాల్సిన అవసరం లేదు, ఎప్పుడు ప్రభువా అని ఏడవాల్సిన అవసరం లేదు. ఇఫ్ యూ కాంట్ క్రై, ఇట్స్ ఓకే, ఇట్ ఇస్ ఓకే, జస్ట్ స్టే దేర్. God wants that fellowship. Hezekiah is a wonderful man of God. He is asking, what is the sign that I will go back to the temple? What is the sign that I will go back to the house of the Lord? If that is your heart's desire, అదే గనుక మీ హార్ట్స్ డిజైర్ అయితే, ప్రభువా నన్ను స్వస్థపరచు, నీ సాక్షిగా నేను బ్రతుకుతాను. ప్రభువా నన్ను స్వస్థపరచు, వాళ్ళ ఆఫీస్కి వెళ్ళిపోతాను. నథింగ్ రాంగ్ ఇన్ గోయింగ్ టు ఆఫీస్ అండి. కానీ దేవునిని మర్చిపోయే అంతగా మీ జాబ్ కి, మీ సాలరీస్ కి మీరు ప్రయారిటీ ఇవ్వద్దు. డోంట్ గివ్ ప్రయారిటీ టు యువర్ జాబ్స్. చాలా పని చేస్తుంటాం, పొద్దున్న లెక్చిన దగ్గర నుంచి రాత్రి దాకా. ఇంట్లో వైఫ్ ప్రార్థన చేసుకుందామండి అంటే టైం లేదు. చూస్తున్నావు కదా నేను ఎంత కష్టపడుతున్నానో, నువ్వు చెయ్యి ప్రార్థన. నో. ఇట్ గివ్ ప్రయారిటీ టు ద ప్రేయర్ అండ్ టు ద వర్డ్ ఆఫ్ గాడ్. చాలాసార్లు జాబ్ వచ్చే వరకేమో సిస్టర్ ప్రార్థన చేయండి, జాబ్ కావాలి. వెన్ యూ గెట్ జాబ్ యూ కాంట్ బి సీన్ ఇన్ చర్చ్. గాడ్ ఈస్ వాచింగ్. దేవుడు వాచ్ చేస్తున్నాడు. He will give good things and he will watch how you respond. ఎలా రెస్పాండ్ అవుతావు కూడా దేవుడు చూస్తాడు. ఒక రాజు హెజ్కియా, నేను సింహాసనానికి వెళ్తాననటానికి సూచన ఏంటి అని అడగలేదు. నేను దేవుని మందిరానికి వెళ్తాననటానికి సూచన ఏంటి అంటే అప్పుడు యెషయా అంటాడు, ఇదిగో ఇక్కడ చూద్దామండి, వండర్ఫుల్ ఆన్సర్ ఐజియా గివ్స్. అండ్ ఐజియా సెడ్, thus this shall be the sign to you from the Lord, that the Lord will do the thing that he has promised. Shall the shadow go forward 10 steps or go backward 10 steps? నీడ 10 అడుగులు ముందుకు వెళ్ళడం కావాలా, 10 అడుగులు వెనక్కి వెళ్ళడం కావాలా? The choice was given to Hezekiah. చాయిస్ హెజికియాకి ఇస్తాడు. హెజికియా తండ్రి ఆహాజు కదా అండి. హెజికియాస్ ఫాదర్ వాజ్ కింగ్ అహజ్. అండ్ ఇఫ్ యు రీడ్ ఐజియా 7th chapter, యెషయా 7వ అధ్యాయం, వీఆర్ నాట్ లుకింగ్ నౌ. యెషయా 7వ అధ్యాయం చూపించినప్పుడు యెషయా, అదే ప్రవక్త యెషయా తండ్రి అయిన ఆహాజ్ దగ్గరికి వెళ్ళి అంటాడు, ఎందుకు నువ్వు దేవుణ్ణి శోధిస్తున్నావు? ఆయన దగ్గర సూచన అడుగు. నువ్వు ఆస్క్ హిమ్ ఫర్ ఎ సైన్. ఆకాశం అంత ఎత్తైనా పాతాళం అంత లోతైనా ఆయన నీకు ఒక సూచన చూపిస్తాడు, నువ్వు అడుగు అంటాడు. ఇక్కడ దేవుడే ఛాలెంజ్ చేశాడు ఆహాజుని, ఒక సూచన అడుగు, దేవుడు నీకు చూపిస్తాడు అంటే, నేను యెహోవాని సూచన అడగను, యెహోవాని శోధించను అంటాడు ఆహాజు. అప్పుడు యెషయా ఏమంటాడంటే, ఇదిగో ఆయనే నీకు ఒక సూచన చూపిస్తాడు, కన్యక గర్భము ధరించి కుమారుని కంటిది, ఆయనకి ఇమ్మానుయేల్ అని పేరు పెడతారు. హల్లెలూయా. గాడ్ హిమ్సెల్ఫ్ గివ్స్ హిమ్ అ సైన్ సేయింగ్, a virgin will give birth to a son and he shall be named Emmanuel. King Ahaz says, I don't want any sign, because he's a wicked king. Wicked king. He has another plan. He has plan B. Plan A fail అయితే plan B ఉంది అతనికి. వేరే రాజులను ఆశ్రయించాలనే ప్లాన్ ఉంది. అందుకే దేవుడి దగ్గర నుంచి నాకేం సైన్ అవసరం లేదన్నాడు. కానీ తన కుమారుడైన హెజ్కియా అలా కాదు. గివ్ మీ అ సైన్, నాకు ఒక సూచన ఇవ్వు, దట్ ఐ విల్ గో టు ద టెంపుల్.
ఎందుకంటే తన హృదయంలో యథార్థంగా అడుగుతున్నాడు, నేను దేవుని దగ్గరికి వెళ్ళాలి. నిజంగా మన హృదయాలు దేవుని వైపుకి తిప్పుకుంటే, యథార్థంగా మన హృదయాలు దేవునికి సమర్పించుకుంటే ఆయన ఆయన మన మీద ధారాళముగా ఆయన కృపని కృమ్మరించే దేవుడు అండి. హీ రిపెంటెడ్, హెజ్కియా టర్న్డ్ హిస్ ఫేస్ టువర్డ్స్ గాడ్, హీ ప్రేయిడ్ అండ్ గాడ్ గేవ్ హిమ్ అన్ ఆన్సర్. అంతేకాదు సైన్ ఇస్తున్నాడు, ఏంటో తెలుసా? నీడ 10 మెట్లు ముందుకెళ్ళాలా 10 మెట్లు వెనక్కి వెళ్ళాలా అన్నప్పుడు అప్పుడు హెజ్కియా అంటాడు, 10 మెట్లు ముందుకెళ్ళడం ఈజీయే, ఇట్ ఈస్ న్యాచురల్ ప్రాసెస్. అంటే 10 మెట్లు ముందుకెళ్ళాలంటే ఫర్ ఎగ్జాంపుల్ చెప్తున్నానండి, ఇఫ్ టైమ్ ఈజ్ నౌ ఆఫ్టర్నూన్, మధ్యాహ్నం అనుకోండి, మధ్యాహ్నం ఆఫ్టర్నూన్ 2 o'clock, for the clock to go forward to evening, it's natural. But the clock to go backward to the morning, it's not natural. అది న్యాచురల్ కాదు, రెండు కష్టమే. Those two are great miracles. The shadow, in those days it's sundial. They measure the time by measuring the shadow on the steps. Shadow తో measure చేస్తారు time ని. They don't have wall clocks like this. So now God said, you want the shadow to go forward or to go backward? అప్పుడు గోయింగ్ ఫార్వర్డ్ ఈజ్ న్యాచురల్. టైం మధ్యాహ్నం అయితే ఈవినింగ్ అవుతుంది ఆటోమేటిక్ గా. బట్ హెజ్కియా ఆస్క్డ్ ఫర్ ఎ సైన్ దట్ ద షాడో ఆన్ ద సన్ డయల్ షుడ్ గో బ్యాక్వర్డ్. ఆ నీడ 10 అడుగులు వెనక్కి వెళ్ళాలి, అంటే ఇట్ షుడ్ గో బ్యాక్ టు ద మార్నింగ్. ఇట్స్ అమేజింగ్ సైన్ అండి. అక్కడ అడిగినప్పుడు చూద్దామండి, అక్కడ 10th verse, అందుకు హెజ్కియా ఇట్లా, నేను నీడ 10 మెట్లు ముందరికి నడుచుట అల్పము, కానీ నీడ 10 గడులు వెనకకు నడుచుట చాలును. ప్రవక్త యెషయా యెహోవాను ప్రార్థించగా ఆయన ఆహాజ్ గడియారపు పలక 10 మెట్లు ముందరికి నడిచిన నీడ 10 మెట్లు వెనకకు తిరిగిపోనట్లుగా చేశాను. హల్లెలూయా. And Isaiah the prophet called to the Lord, and he brought the shadow back 10 steps by which it had gone down on the steps of Ahaz. Hallelujah. Hallelujah. God proved, I have not only authority over your life. I'm the God of sun, moon, heaven and stars. I'm God of this universe. ఈ యూనివర్స్ కే నేను దేవుడిని. నాకు ప్రియమైన బిడ్డలు కన్నీరు కాడిస్తే ఐ విల్ షో యు అ సైన్. నీవు నా ప్రియమైన కుమారుడివి, నీవు ఏడ్చావు, నీకు సైన్ కావాలా చెప్పు, నేను ఇస్తాను. 10 మెట్లు నీడ వెనక్కి వెళ్ళిందండి. వాట్ అ గ్రేషియస్ గాడ్ హీ ఈస్. The shadow of the sundial went backwards 10 steps. వండర్ఫుల్ అమేజింగ్. అంటే ఆ యొక్క గుర్తు ఏంటంటే, ఎట్లాగైతే వెనక్కి వెళ్ళిందో ఆ నీడ, అట్లాగే నీ జీవితంలో నీవు మళ్ళీ, నీ యవనము మళ్ళీ వస్తుంది. You will go back in your years. You will go back to your youth. A 15 years of your life is extended, but you will be youthful. Hallelujah. You will be young. 15 సంవత్సరంలో నీ ఆయుష్ నేను పొడిగించాను, కానీ నీ ఆ యొక్క యవన ఆ యొక్క young life ni, it will be restored. A great restoration of his health అండి. వండర్ఫుల్ సైన్ తో దేవుడు చూపించాడు. కృప కోసం ప్రార్థన చేసినప్పుడు దేవుడు చూపించాడు. హల్లెలూయా, హల్లెలూయా. అమేజింగ్ రెస్టోరేషన్ హెజ్కియా జీవితంలో మనం చూసాం. దిస్ ఇస్ ద పవర్ ఆఫ్ ప్రేయర్. ప్రార్థన చేసినప్పుడు ఇదిగో రోగశయ్య మీద, మరణశయ్య మీద, మరణ పడక మీద ఉన్నాడు. He was on the deathbed, but he cried out to the Lord. And God is not limited. His presence is not limited. అది చేప కడుపులో ఉన్నా, అది చెరసాలలో ఉన్నా, అది పాతాళమంత లోతులో ఉన్నా, అది ఎక్కడున్నా ప్రభువా నీవు అక్కడను ఉన్నావు. ప్రభువా ఇదిగో నేను పాతాళములో నేను వెళ్దాను అనుకుంటే అక్కడ కూడా ఉన్నావు. లార్డ్, ఇఫ్ ఐ థింక్ దట్ ఐ విల్ ఫ్లీ ఫ్రమ్ యూ, ఇఫ్ ఐ గో టు హెల్ అండ్ మేక్ మై బెడ్ దేర్, లార్డ్ యువర్ ప్రెజెన్స్ ఇస్ స్టిల్ దేర్. లార్డ్, యు నో వెన్ ఐ సిట్ డౌన్, యు నో వెన్ ఐ గెట్ అప్. లార్డ్, యు నో ఎవ్రీథింగ్ అబౌట్ మీ, అండ్ సచ్ నాలెడ్జ్ ఇస్ టూ వండర్ఫుల్ ఫర్ మీ. ప్రభువా అటువంటి జ్ఞానము నాకు చాలా అగోచరము. ప్రభువా నీకెంతో వందనాలు. దావీదు మహారాజు దేవుడిని స్తుతిస్తూ ఉంటాడు. సో ఇక్కడ మనం కనుక చూసినట్లయితే దేవుడు మనకిచ్చిన సైన్ ఏంటి? వాట్ ఈస్ ద సైన్ దట్ గాడ్ హ్యాస్ గివెన్ టు us? దేవుడు మనకిచ్చిన సైన్ ఏంటండి? అగో ఆ సిలువ, దట్ ఇస్ ద క్రాస్. ఆ సిలువకు మించి అతీతమైన సూచనలు మనం ఏది అడిగినా కూడా అది తక్కువేనండి. ఇఫ్ వి ఆస్క్ గాడ్ ఎనీ అదర్ సైన్ అపార్ట్ ఫ్రమ్ ది క్రాస్, ఇట్ ఈస్ లెస్. అది తక్కువే. సిలువలో ఆయన ప్రియమైన కుమారుడిని దిక్కులేని వాడిగా వధించాడు. హీ బికేమ్ లైక్ అంతమంది దేవదూతలున్న సృష్టికర్త అయిన దేవుడు. ఆది యందు వాక్యం ఉండెను, వాక్యము దేవుడై ఉండెను, వాక్యమే దేవుడై ఉండెను, ఆ వాక్యమే శరీరధారి అయి మన మధ్యలోనికి వచ్చెను. ఆ వాక్యమే హల్లెలూయా దేవుడే మన కోసము మన దగ్గరికి వచ్చి నీ పాపము నా పాపము, నీ శాపము నా శాపము తీసుకొని సిలువలో ఆయన బలి చేయబడ్డాడండి. అంతకంటే వేరే
వేరే సైన్ మనకి ఏదైనా కావాలా? ఈ రోజున మనం సిలువ దగ్గరికి వచ్చినప్పుడు, ఈ రోజున మనం తండ్రి అని మొరపెట్టినప్పుడు, తండ్రి నీ కృప నాకు కావాలి ప్రభువా, లార్డ్ ఐ వాంట్ యువర్ మెర్సీ, లార్డ్ ఐ వాంట్ యువర్ గ్రేస్. ఆ రోజున సిలువ లేదు, ఆ రోజున దావీదుకు చేసిన వాగ్దానంతోనే, దావీదుకు చేసిన నిబంధనతోనే దేవుడు అంత ప్రేమ చూపిస్తే, ఈ రోజు తన కుమారుడైన యేసు క్రీస్తు దావీదు కుమారుడిగా ఈ లోకంలో వచ్చిన యేసు క్రీస్తుతో చేసిన నిబంధనలో నీవున్నావు. నీవు చూసినప్పుడు ఆయన నీలో యేసయ్యను చూస్తున్నాడమ్మా, నీలో యేసయ్యను చూస్తున్నాడు. దట్ ఈస్ ద రీజన్ వై యూ కెన్ గో బ్యాక్ టు గాడ్ అండ్ సే, లార్డ్ ఐ వాంట్ యువర్ మెర్సీ, లార్డ్ ఐ వాంట్ యువర్ మెర్సీ ఫర్ మై సన్, లార్డ్ ఐ వాంట్ యువర్ మెర్సీ ఫర్ మై డాటర్. నా కూతురు కోసం నీ కృపను అడుగుతున్నాను ప్రభువా, ఇదిగో నా భర్త కోసం నీ కృపను అడుగుతున్నాను ప్రభువా. ఇదిగో ప్రార్థన చేయాలి, కానీ తిట్టుకోవద్దండి మీ హస్బెండ్స్ ని ఏ తప్పు చేసినా. ఆస్క్ గాడ్ ఫర్ హిస్ గ్రేస్, లార్డ్ నీ కృపతో డీల్ చేయి ప్రభువా అని మీరు ప్రార్థన చేసినప్పుడు గాడ్ విల్ డీల్. మీరు మనసులో బాధలన్నీ పెట్టుకొని ప్రార్థన చేసి మళ్ళీ అతన్ని తిట్టుకుంటే మీ మాటలే బ్లాక్ చేస్తున్నాయి మీకు ఆన్సర్ రాకుండా. సో బీ వెరీ కేర్ఫుల్ వాట్ యుర్ స్పీకింగ్ ఆఫ్టర్ యువర్ ప్రేయర్. యోబు గ్రంథంలో ఒక వచనం చదువుకొని మనం క్లోజ్ చేసుకుందాం అండి. ద బుక్ ఆఫ్ జోబ్ చాప్టర్ 33:19 నుంచి చదువుతున్నాను. వ్యాధి చేత మంచమెక్కుట వలనను, యొక్క ఎముకలలో ఎడతగని నొప్పులు కలుగుట వలన వాడు శిక్ష నందును. రొట్టెయు రుచిగల ఆహారము వానికి అసహ్యమగును, వాని శరీర మాంసము క్షీణించిపోయి వికారమగును. బయటకి కనబడకుండిన ఎముకలు పైకి పొడుచుకొని వచ్చును. వాడు సమాధికి సమీపించును, వాని ప్రాణము సంహారకుల యొద్దకు సమీపించును. నరులకు యుక్తమైనది. చూడండి, దిస్ వాజ్ అ పిక్చర్ ఆఫ్ అ మ్యాన్ హూ వాజ్ డైయింగ్. ఇది చనిపోతున్న మనిషి యొక్క పిక్చర్. వాడు హిజ్ ఎపిటైట్ వాజ్ నాట్ దేర్, అండ్ అతనికి రొట్టెయు రుచిగల ఆహారము వానికి అసహ్యమగును. అంటే రుచిగల ఆహారం కూడా తినబుద్ధి కాదంట. లోత్స్ బ్రెడ్ and his appetite the choicest food, and he hates even the good food. His flesh is so wasted away that it cannot be seen, and his bones that were not seen stick out. తన ఎముకలు బయటకు పొడుచుకొని వస్తాయంట. అంటే భయంకరమైన క్షీణత. he was like క్షీణించిపోతున్నాడు. his soul draws near the pit and his life to those who bring death. వాడు సమాధికి సమీపించుచు వాని ప్రాణము సంహారకుల యొద్దకు సమీపించిన. అంటే వాడు he was going slowly to the pit. సమాధికి సమీపిస్తున్నాడు. ఇట్స్ లైక్ స్లో పాయిజన్ కిల్లింగ్ హిమ్ ఎవ్రీ సింగిల్ డే. ఆ రోగము చంపేస్తుంది అతన్ని ప్రతిరోజు. ఒకరోజు చనిపోతాడు. సమాధికి సమీపిస్తున్నాడు, సంహారకుల యొద్దకు సమీపిస్తున్నాడు. అంటే ఇంకా ఆ కంసాలి వాడి దగ్గరికి సమీపిస్తున్నాడు. అప్పుడు దేవుడు అంటున్నాడు, అప్పుడు దెన్ ఇఫ్ దేర్ ఈస్ అన్ ఏంజల్, a mediator, one of the 1,000, to declare to this man what is right for him. నరులకు యుక్తమైనది ఏదో దానిని వానికి తెలియచేయుటకు వేలాది దూతలలో గనుడగు ఒకడు వచ్చి వారికి మధ్యవర్తి అయి ఉండిన ఎడల. హల్లెలూయా. నశించిపోతున్న మనిషికి మధ్యవర్తిగా ఉండడానికి వేలాది దూతలలో గనుడగు ఒకడు. ఇఫ్ దేర్ ఈస్ అన్ ఏంజల్ హూ కమ్స్ యాజ్ అ మీడియేటర్, ఒక మీడియేటర్ గా, ఒక మధ్యవర్తిగా వచ్చి ఉండిన ఎడల, దేవుడు వారి యందు కరుణ చూపి పాతాళములోనికి దిగి వెళ్లకుండా వారిని విడిపించును. ప్రాయశ్చిత్తము నాకు దొరికెనని సెలవిచ్చును. దిస్ ఇస్ పవర్ఫుల్ వర్డ్. ఇఫ్ దట్ ఈస్ యూ హూ ఇస్ సిక్, ఐ వాంట్ యూ టు రిసీవ్ ద హీలింగ్ రైట్ నౌ. హోలీ స్పిరిట్, గాడ్ ఇస్ మినిస్టరింగ్ టు us అండి. హల్లెలూయా. ఇఫ్ దేర్ ఈస్ అన్ ఏంజల్, a mediator, one of the 1,000, to declare to man what is right for him, and he is merciful to him and says, deliver him from going down to the pit. I have found a ransom. God's voice, deliver him from going down to the pit. దేవుడు కమాండ్ చేస్తాడంట, వాడు మరణంలోనికి దిగిపోకుండా వాని ప్రాణమును విమోచించుము. ఎందుకో తెలుసా? బికాస్ గాడ్ హ్యాస్ ఫౌండ్ ఎ రాన్సమ్. ఇదిగో ప్రాయశ్చిత్తము నాకు దొరికింది. అతని స్థలంలో మరణము విధించబడింది, అతని స్థలంలో రక్తము చిందించబడింది. ప్రాయశ్చిత్తము నాకు దొరికింది. దేవుడు ప్రాయశ్చిత్తం కోసం చూస్తున్నాడు. ప్రాయశ్చిత్తం ఎవరో తెలుసా? యేసయ్య. వేలాది దూతలలో గనుడు ఎవరో తెలుసా? యేసయ్య. Do you know who is worthy among all the angels? Jesus. He is the mediator. మధ్యవర్తికి ఉండాల్సిన లక్ష్యం ఏంటో తెలుసా? 2 భాషలు అర్థం కావాలి. జడ్జ్ లాంగ్వేజ్ అర్థం కావాలి, క్రిమినల్ లాంగ్వేజ్ కూడా అర్థం కావాలి. మీడియేటర్ షుడ్ అండర్స్టాండ్ బోత్ ద లాంగ్వేజెస్, లాంగ్వేజ్ ఆఫ్ ద జడ్జ్ అండ్ ద లాంగ్వేజ్ ఆఫ్ ద క్రిమినల్. జీసస్ అండర్స్టూడ్. యేసయ్యకి అర్థమైంది. తండ్రి ఆ సింహాసనం మీదున్న ఆ జడ్జి లాంగ్వేజ్ ఆయనకు అర్థమైంది. పాపివైన నీ మొర కూడా ఆయనకు అర్థమైంది. అబ్బా, ఇంత జాలి, ఇంత ప్రేమ, ఇంత కరుణ ఇంకెక్కడైనా దొరికిద్దా అండి? కెన్ వి ఫైండ్ దిస్ ఎనీవేర్ ఎల్స్? హీ అండర్స్టూడ్ పర్ఫెక్ట్లీ ద లాంగ్వేజ్ ఆఫ్ ద సిన్నర్. పాపులమైన మన భాషని పర్ఫెక్ట్ గా అర్థం చేసుకున్నాడు. హల్లెలూయా. హీ అండర్స్టూడ్ us
వి ఇంపర్ఫెక్ట్ పీపుల్. హీ అండర్స్టూడ్. అమ్మా, నీ బలహీనత. అయ్యా, నేను విరిగిపోయాను. అయ్యా, పరిశుద్ధంగా ఉండాలనుకున్నాను, ఉండలేకపోయాను. అయ్యా, నేను పాపిని ప్రభువా. దేవా, నీ సన్నిధికి రావడానికి కూడా నాకు ఈ అర్హత లేదు ప్రభువా. నీవు మొరపెడుతున్నావు కదా. నీ భాష ఆయన అర్థం చేసుకున్నాడు. మధ్యవర్తికి ఉండాల్సిన లక్షణము, నీ దుఃఖము, నీ కన్నీరు, నీ బాధ, నీవు నోటితో చెప్పుకోలేని సమస్య, ఆ మూలుగులు ఆయన అర్థం చేసుకొని ఆ జడ్జితో అంటాడు, ఇదిగో ఆమె స్థానంలో నా ప్రాణాన్ని క్రయధనముగా ఇస్తున్నాను, ఆమెను విడిపించు. ఐఎమ్ గివింగ్ మై లైఫ్ ఇన్ హర్ ప్లేస్, మై లైఫ్ ఫర్ హర్ లైఫ్. ఆమెకు బదులుగా నా జీవితాన్ని ఇస్తున్నాను. అప్పుడు దేవుడు అంటాడంట, నీ మీద కరుణ కలిగిస్తాడు. గాడ్ విల్ షో మెర్సీ అపాన్ యూ. నీ మీద కృప పొర్లుకుంటూ వస్తుంది దేవునికి. ఆ మరణ ద్వారము దగ్గర ఉన్న వాడి మీద ప్రేమ పొర్లుకుంటూ వచ్చి దేవుడు అంటాడు, విడిపించువాడిని. దేవుడు న్యాయవంతుడు అండి. ఆయన నీతిమంతుడు. ఆయన అన్యాయము చేసే దేవుడు కాదు. నీ పక్షాన రక్తము చిందించబడిన తర్వాత మళ్ళీ నీ రక్తము కోరే దేవుడు కాదు ఆయన. When the blood is shed on your behalf, God will not ask for your blood. నీ రక్తము అడగడు ఆయన. దేవుడు అంటున్నాడు, ఆయన యథార్థమంతుడు. ఎవరు చూసినా చూడకపోయినా ఆయన యథార్థమంతుడు, ఆయన నీతిమంతుడు. మరణశయ్య మీద ఏ డాక్టర్ నీ దగ్గరికి రాలేకపోయినా, ఏ మారుమూల ప్రాంతంలో నువ్వున్నా, ప్రవ్వా యేసయ్య నా కోసం సిలువలో చనిపోయాడు కదా, యేసయ్య రక్తమును బట్టి నన్ను స్వస్థపరచు ప్రవ్వా అంటే, ఏ మెడికల్ హెల్ప్ లేకపోయినా దేవుని యొక్క వాక్కు ఆయన వెలుగు కంటే నీ దగ్గరికి పవర్ఫుల్ గా వేగముగా ప్రవహించి వేగముగా నిన్ను తాకి నిన్ను స్వస్థపరిచి ఆ మరణ పడక మీద నుంచి నిన్ను లేవనెత్తుతుంది. You may be far from the medical help, you may be far from receiving any help from any doctor, but when you call upon the Lord, when you call upon the name of Jesus, the word travels swiftly, because God found a ransom, God found a blood in your place, నీకు బదులుగా God found the blood of Jesus, and then because he is righteous, he will say, I have found this blood, I have found a ransom, and you don't have to die. I don't require your blood because I have found the blood already. God esteems the blood of Jesus. ఆయన యేసయ్య రక్తముని ఉన్నతముగా హెచ్చిస్తున్నాడు. ఎందుకంటే పుణ్యుని రక్తము, స్పాట్లెస్ బ్లడ్, సిన్లెస్ బ్లడ్. అయ్యా, ఆ మచ్చలేని రక్తము, పాపము లేని రక్తము ఉన్నతంగా హెచ్చిస్తున్నాడు. ఆయన రక్తములోనే మనకి జీవము. బికాస్ ఐ ఫౌండ్ బ్లడ్. దేవుడు అంటున్నాడు, వాని ప్రాణం విడిపించు. God is commanding now, restore 25th verse. అప్పుడు ఏమవుతుందంటే, వాని మాంసము బాలుర మాంసము కన్నా ఆరోగ్యముగా ఉండును. Let his flesh become fresh with youth. Let him return to the days of his youthful vigor. Hallelujah. He will go back to the days of his youthful vigor. Then man prays to God and he accepts him. He sees his face with a shout of joy and he restores to man his righteousness. వాడు దేవుని బ్రతిమాలు కొనిన ఎడల ఆయన వానిని కటాక్షించును, కావున వాడు ఆయన ముఖమును చుట్టి సంతోషించును. ఈలాగున నిర్దోషత్వము నరునికి దయచేయబడెను. ఇంగ్లీష్ బైబిల్ ఏముంది? He restores the righteousness. This is amazing. He restores the righteousness. He gives you a robe of righteousness. ఆయన నీతిని తీసి నీకు కప్పాడు. ఆయన నీతి ఏంటో తెలుసా? ఇట్స్ a magnet to all his blessings. ఆయన దీవెనలన్నీ అట్రాక్ట్ చేసుకునే ఆయన నీతి. నీవు పాపివి కాదు, నీవు నీతిమంతుడివి. ఎందుకంటే నీ స్థానంలో నాకు ప్రాయశ్చిత్తము దొరికింది. మరణకరమవుతున్న వారితో దేవుడు శుభవార్త పలికాడు. దిస్ ఇస్ గాస్పెల్, దిస్ ఇస్ గుడ్ న్యూస్. ఇది అండి సువార్త అంటే, ఇది గాస్పెల్ అంటే. చచ్చిపోతున్న నీకు ఇదిగో మోక్షానికి వెళ్లే మార్గముని నేర్పరిచాను. అది ఒక యేసు ప్రభు ద్వారా మాత్రమే. అది ఎవరి ద్వారా లేదు. Only through Jesus we go to the Father. నేనే మార్గమును, నేనే సత్యమును, జీవమును. నా ద్వారా తప్ప తండ్రి దగ్గరికి ఎవ్వడు వెళ్ళలేడు. ఎన్ని మార్గాలు, చాలా మంది అంటారు all the roads leads to Rome. అన్ని చాలా మార్గాలు ఉన్నాయి, అన్ని దేవుని దగ్గరికి వెళ్తాయి. నో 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 నో. చచ్చిపోతున్నప్పుడు తెలుస్తుంది నిజంగా ఎవరి మార్గము. యేసు ప్రభు ద్వారా
మాత్రమే, ఓన్లీ ఇన్ ద నేమ్ ఆఫ్ జీసస్ వి గో టు హెవెన్. మోక్షానికి వెళ్ళే మార్గము యేసయ్య మాత్రమే, దేవుని దగ్గరికి వెళ్ళే మార్గము యేసయ్య మాత్రమే. అందుకనే చనిపోతున్న మనిషి, ప్రభువా యేసు నామములో నీ దగ్గరికి నేను వచ్చాను ప్రభువా, పాపిని ప్రభువా అని మనం ఆయన నామంలో మనం మొరపెట్టినప్పుడు, హల్లెలూయా, తండ్రి కుమారుని యందు మహిమ పరచబడినట్లు మీకేది ఇష్టమో అడుగుడి, అది ఆయన చేస్తాడని చెప్పలేదా మనకి? ఆస్క్ హిమ్, ఆస్క్ గాడ్ దట్ ఫాదర్ may be glorified in the son. So ask in my name and father will do it. నా నామములో అడగండి, తండ్రి దాన్ని చేస్తాడు. ఎందుకంటే ప్రాయశ్చిత్తార్థ నామం అది. The name of redemption, the name of Jesus, the name above every name, the name above every name. ఆయన అంటున్నాడు అప్పుడు ఏమవుతుంది సార్? He's restored back, the powerful restoration because of the blood. He gets his youthful vigor. అప్పుడు సంతోషముతో he starts glorifying God. He restores back his righteousness. He sings before men and says, I sinned and perverted what was right, and it was not repaid to me. He has redeemed my soul from going down into the pit, and my life shall look upon the light. Hallelujah. అప్పుడు వాడు మనుషుల ఎదుట సంతోషించు ఇట్లానండి. ఇప్పుడు ఇది టెస్టిమనీ అండి, ఇది టెస్టిమనీ టైం. ఆయన టెస్టిమనీ చెప్తాడు. దిస్ ఈస్ వాట్ హీ టెస్టిఫైస్. అప్పుడు వాడు మనుషుల ఎదుట సంతోషించు ఇట్లా పలుకును, యథార్థమైన దానిని వ్యత్యాసపరచి నేను పాపము చేసి తిని, అయినను దానికి తగిన ప్రతీకారము నాకు చేయబడలేదు. ఇది మనిషి సాక్ష్యము. నేను పాపిని, దౌర్భాగ్యులని, నేను యథార్థమైన దానిని నేను పాపము చేశాను, అయినా కూడా అది దేవుడు నా పాపం ప్రకారం నన్ను శిక్షించలేదు. God did not punish me according to my sins. దానికి తగిన ప్రతీకారము నాకు చేయబడలేదు. కూపంలోనికి దిగిపోకుండా నా ప్రాణమును ఆయన విమోచించి ఉన్నాడు. నా జీవము వెలుగు చూచుచున్నది. He has redeemed me from the pit, and my life shall look upon the light. May this be our testimony. Whatever you are going through, may this be your testimony. ఎంత భయంకరమైన సమస్య అయినా, నీవు కన్నీరు కార్చావు, నువ్వు ప్రార్థన చేశావు, దేవుడు అంటున్నాడు, అమ్మా నీ కన్నీరు నేను చూశాను, నీ ప్రార్థన నాకు వినపడింది, నీకు నేను జవాబు దయచేస్తున్నాను. Not only a healing, may it be a family restoration, may it be a financial issues, whatever you're going through today, let's look to God. ప్రార్థన చేద్దాం. మీరు మీ గదిలోనికి వెళ్ళి తలుపేసుకొని మీరు ప్రార్థన చేస్తున్నప్పుడు రహస్యమందు చూచు నీ తండ్రి నీకు ప్రతిఫలం ఇచ్చును. When you go into your room, when you lock your door behind, and when you pray to God, Bible says the Father who sees you in secret will give you the answer. He will give you the reward. Answer కూడా అనలేదు, he will give you the reward. Hallelujah, hallelujah. ప్రతిఫలము దయచేసే తండ్రి మనకి ఆయన ఉన్నాడు. ఇదిగో నాకు మధ్యవర్తి నాకు దొరికిన ఎడల, మధ్యవర్తి మనకున్నారా అండి? హీస్ జీసస్. ఏసయ్య దగ్గరికి రాకపోతే మనకి ఈ రెస్టరేషన్ మనం చూడలేం. బట్ వెన్ యూ కమ్ బ్యాక్ టు జీసస్, యూ విల్ సీ అమేజింగ్ రెస్టరేషన్. డోంట్ వరీ అబౌట్ ద సిమ్టమ్స్ దట్ ఆర్ కమింగ్ బ్యాక్. డోంట్ వరీ అబౌట్ ద అటాక్స్ దట్ ఆర్ ట్రైయింగ్. గాడ్ సెస్, ఐ విల్ డిఫెండ్ యూ. నేను నా నామమును బట్టి నేను నిన్ను డిఫెండ్ చేస్తాను. ఫర్ మై నేమ్ సేక్ దావీదుతో చేసిన నిబంధనను బట్టి నేను నిన్ను డిఫెండ్ చేస్తానని హెజ్కియాతో ఎలా దేవుడు ప్రామిస్ చేశాడు, ఈ రోజున మనతో ప్రామిస్ చేస్తున్నాడు. నా కుమారుడైన యేసయ్యతో యేసుక్రీస్తులో నిబంధన చేశాను కాబట్టి ఆ నిబంధనను బట్టి శాశ్వతమైన కృపను నేను నీ మీద చూపిస్తాను. బికాస్ ఆఫ్ ద covenant that I made with my son Jesus, I will show you everlasting mercies, everlasting steadfast love. Hallelujah. Shall we pray?